哦，這有機農場啊，這土地這欲予人種作吼，讚讚讚！啊，這菜閣會當蹛遮賣吼，讚讚讚！啊，這太空有機農場吼，啊，這水都上方便的，上蓋好。哦哦，這有機的毋免用藥仔上好，啊毋免咧鼻的藥仔味。吼，啊這對，離咱遐較近，行10分鐘就好啊。啊啊，毋免閣開遐濟錢買土地。啊，有機的閣有彼个好的環境。吼，有彼好的環境按呢，啊，閣會當有水人啊啊。無愛洗底啊爾，1、20、1、19。按呢看咧偌濟坪？敢有30坪？無30坪啊！啊，敢租幾若千哦？哦，一冬啊租做這。咱這用啥物肥？有機肥哦？